形成多元文化是按本土語做起。蔡政府自提出新南向政策，就延續馬政府不當的做法，共新住民語列入本土語。當初馬政府共新住民語列做本土語，已經予指出非常無妥當。蔡政府毋但無檢討，顛倒共定閣較嚴。這種無要意本土語，干焦重視新住民語的做法，引起真濟不滿的聲音。佇本土語未受正常重視佮教育進前，實在無需要浪費寶貴的資源，佇這款了戇力的所在。國教署官員閣表示，為著營造多元語文環境，佮跨國文化的教育情景，原來咱的教育官員對多元語文的認捌，是外語才是多元語文的要素。輕視本土語，共本土語直接跳過人過。營造多元語言環境，用講的較簡單。以現狀，莫講多元，會當營造一元就袂䆀啊！語言環境毋是營造出來，是族群自然形成的。以英語來講，學校、家長、補習班開錢接送，社會又閣誠認同。毋過幾十冬來，有佗位營造出英語語言環境？問題出佇語言環境真歹靠人工營造。教育官官員官員既然講出這款話，按呢，請共咱講，準備欲開偌濟錢，用偌濟時間，簡單學校上課是無法度營造的。講著語言環境，是先有語族才有語言環境。東南亞語言環境佇東南亞，無佇台灣。若是新南向需要，是共少年人送去東南亞學習，毋是佇無語境的台灣，按國小一步一步爬，按呢才會當學較會。共新住民語列入本土語，對新南向政策並無幫贊，所以咱強烈質疑，這是欲分散本土語資源爾。彼是馬政府欲消滅本土語的陰謀。蔡政府煞照做，非常無智慧。台灣民間有先學行才學飛的講法，可見凡事愛照步來。簡單的先做，毋是直接就欲修成。台灣有二十幾个族群，四十外種的本土語，都有現成的多元本土語的語言環境。欲形成多元文化，是按本土語做起，有本土語境的幫贊，用低成本就會當得到多元語言能力。除了語言能力，學本土語閣會當培養本土意識，人才才袂放出去就飛無去。凡事先按簡單的做起，咱假使有共本土語顧好，自然有豐富的語言庫，多元語境、多元文化、多元創意，攏按這開始，毋是直接向外追求。佇本土會當學著準確的本土語，毋免開大錢。咱佇家己語族區成長，自然會聽講家己的母語。學齡前有時間去其他本土語區蹛一陣仔，免開真濟錢，就自然學著其他本土語。有遮个本土語的語音語法做基礎，入小學才來學外語，有輕可學的效果。咱的教育官員直接跳過本土語，敢有算過？英語教育準備欲開偌濟時間佮金錢，才有效果？閣再講，咱的囡仔敢干焦需要學英語爾？若無本土語做基礎，欲閣學其他語言，愛閣開偌濟時間佮金錢？